নমস্কার, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। নমস্কার, মি বাবলি সিনহা, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। পয়লাই পাকরা যাউরিগা আজিকার হেডলাইন। নিঙলপির রাখুয়াল করলা মেহেরপুর লয়ার। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার মণিপুর রাজ্যর সভাপতিগ নিযুক্ত করানি oil. North east মৃদাঙ্গ উৎসব মানানি অইল গুয়াহাটির মা। মেহেরপুর লয়ার আয়ুষ্মান মুখার্জি বক্সিং চ্যাম্পিয়নশিপ জিতল। নরসিংপুর লয়ার গ্রিন একাডেমিয়ে career counselling programme করল। বিএসএফ বারো সিআইএসএফ এ ইয়ামপারা চাকরির পদ খুলেছে। এবাকা পৌঁছি ডিগল করে। গেলগা 25শে জানুয়ারিতে মেহেরপুর লয়ার হিঙ্গারির গাঙে নিঙলপির রাখুয়াল আহান করলা। উ রাখুয়াল উহানাত সাত হবা হবা নিঙলপি গোপাল লইয়া হব্বা করে নাচলা। লয়াত লয়াত্ত মানু আইয়া উ রাস উহানাত পুলো দেছিলাগা। গেলগা মকর সংক্রান্তির দিনে বাংলাদেশর ভানুগাছে বেলিগাঁও গাঙে 107তম মকর সংক্রান্তির বেলিরাস করানি অইল। এ রাসে হব্বাইয়া বাংলাদেশর বিভিন্ন লয়াত্ত উপেই মানু আইয়া পুলো দেছিলাগা। কুমেই হান নিয়ামপারা হব্বাইয়া গেলগা বুলিয়া আমার পৌয়ালপা গিরকে বাংলাদেশেত্ত পুরি আমারে বাগেইল। গেলগা 27শে জানুয়ারি গুয়াহাটির মা চিত্রাঙ্গদার ঠৌরাঙে নর্থ ইস্ট মৃদাঙ্গ উৎসব আহান করানি অইল। এদিনে লয়াত লয়াত্ত ডাকুলা আইয়া এ কুমেই এহানাত ইয়ো অছিলাগা। কুমেই এহান নিয়ামপারা হব্বাইয়া গেলগা বুলিয়া গুয়াহাটিত্ত আমার পৌয়ালপা গিরকে এ পৌ এহান বাগেইল। পূর্ণিমা রাসর হুকাং দৃশ্য আহান চারি, যেহানাত বৃন্দাগই নাচিরি বারো রাধাকৃষ্ণর নাচা। গেলগা 17 তারিখে কেরলর মা মেহেরপুর লয়ার আয়ুষ্মান মুখার্জিয়ে national Thai boxing championship জিংলো। গিরকরে কাছাড়র ডিসিয়ে, মন্ত্রীয়ে, বারো সমাজর বিভিন্ন সংগঠনে থাকাত জানাইলা। সমাজর কাহান ইয়ামপারা হারৌর পৌ আহান বিএমটিভিও তারে থাকাত জানার। গেলগা 17 তারিখে হিঙ্গালার মা নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার উদ্যোগে হিঙ্গালা লয়ার কমিটিয়ে গিয়া রামকৃষ্ণ নগরে সার্কেল অফিসে গিয়া পিএম বারো সিএমরে আমার বিষ্ণুপ্রিয়া মণিপুরী যেতা নিয়ামপারা দাবি দাবা আছে, উতালো মেমোরেন্ডাম সাবমিট করানি অইল। এ দাবি হিঙ্গালা ছাড়াও শিলচর, পাথারকান্দি, গড়েরবন, দুর্লভছড়া বারো আর আর লয়াত্ত নিকালানি অসিল। মহাসভার পক্ষত্ত পুরি এ দাবি দাবাতা থনা অসিল। দাবির মা মুখ্য ইয়া আছিলতাই আমার বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায় এহানরে সেন্ট্রাল ওবিসির লিস্টে কাকরানি, আমার যেতা কালচারাল প্রোগ্রামস আছে এতা দূরদর্শনে দৌহানি, বারো আরাকৌ নিয়ামপারা। এ দিনে লয়াত লয়াত্ত আমার বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায়র মানু আয়া উপেই ইয়ো দেছিলাগা। গেলগা 9 তারিখে মণিপুরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার স্টেট প্রেসিডেন্টগো হংকরানি অইল। গিরকর নাং রাজকুমার রাধামোহন সিংহ, গিরকর গর মণিপুরর নিংথৌকঙে। গেলগা 22 তারিখে ত্রিপুরার মা গৌ সেবা সমিতির ফাউন্ডার গিরক ভৈরব সিংহ গিরকরে বিদ্যাসাগর socio cultural award দেনা অইল। গিরকর এ অ্যাওয়ার্ড এহান তা নেয়নির কারণে তার জিপুতে গিয়া ওহান রিসিভ করলাগা। গিরকে শৌ সেবা সমিতি বুলিয়া ফাউন্ডেশন আগো করেছিল, যে ফাউন্ডেশনগর আন্ডারে নিয়ামপারা লেইরা শৌ যেতা আসিলা, ওতারে পাকরানির তা সুযোগ দেছিল। যেতা পয়সা নেয়নির কারণে পাকরে নুয়ারতারা, তানুরে কিসাদে করিয়া পয়সার যোগান দেনা, তানু কিসাদে এডুকেশন করানি, তা নিজর পয়সাত্ত করি বা মানুরাংত ডোনেশন লইয়া এ জিনিস এতা তা পাং করলগা। গিরকরে আমার বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায়র হাব্বি জাতর মানুয়ে তারে নিয়ামপারা থাকাত জানাইতারা, বিএমটিভিও তারে বারে বারে থাকাত জানাই। হুকাং ব্রেক আহান, ব্রেক আহানর পিছেদে বারো মি দেহা করতৌ। লাভ ডিজিটাল স্টুডিও দুর্লভছড়া, এপেইত বিয়ার ফটো তুলানি, বিয়ার ভিডিওগ্রাফি করানি, পার্টির ফটো বা ভিডিওগ্রাফি করানি, অ্যালবাম হংকরানি, বারো আর আর কাম করানি অর। আজিয়ারকাই যোগাযোগ করিক লাভ ডিজিটাল স্টুডিও দুর্লভছড়া। কলেজর নিঙর আগৈ, কলেজর নিঙর আগৈ, হৃদি নিলগা, এরে সারা থানা নোয়ারলু মিয়ার তা। কলেজর নিঙর আগৈ, হৃদি নিলগা, তেরে সারা থানা নোয়ারলু মিয়ার তা। গেলগা 27শে জানুয়ারিতে নরসিংপুর লয়ার যুব জাগৃতি সংস্থায় annual general meeting করলো নরসিংপুর জিপি অফিসর মা, যেহানাত জিপি প্রেসিডেন্ট বারো এপি সদস্য গিরিগিথানি হাবিও পুলদেছিলা, বারো নরসিংপুর লয়ার ডাঙরিয়া গিরিগিথানি গাহি উপেই উপস্থিত অদেছিলাগা। বিএমটিভিরে কিসাদে আরাকৌ তরা করে ডাঙর করুয়ানি প্ল্যাটফর্ম এহান, বারো বিএমটিভিত আরাকৌ কিসাদে কার্যক্রম আয়া জুড়া দেনা, বারো বিএমটিভি কিসাদে সমাজর বিভিন্ন গরে এবাকাও না ফৌসেগা উতারে কিসাদে ফৌকরানির ব্যবস্থা করানি, বিএমটিভিত কাম করতারা উতারে কিসাদে ইনকামর সোর্স দেনা, এতা হাব্বির বিষয়ে ডাঙর করে আলোচনা করানি অইল। বিএমটিভি আরাকৌ আগে আগুয়ানির বিষয়ে সমাজর বিভিন্ন গিরিগিথানি গাছিরে পাংলাক করে দেনার কা বুলিয়া হেইচাও জানানি অইল। গেলগা 27শে জানুয়ারিতে নরসিংপুর বেকিরপার স্কুলে গ্রিন একাডেমির তরফেত্ত করি ডাঙর career counselling programme হান করানি অসিল, যেহানাত বিশিষ্ট অতিথি হিসাবে আসিলাতাই মেহেরপুর লয়ার শিলচর কলেজর প্রিন্সিপাল ডক্টর ধৃতিকান্ত রাজকুমার, রাধা মাধব কলেজর professor P K Sinha গিরক, সোনাইর এমসিডি কলেজর প্রফেসর বিমলেন্দু সিংহ গিরক, বারো আরাকৌ ডাঙরিয়া গিরিগিথানি গাহি উপস্থিত অদেছিলাগা। He got a good result. আজি entrance without any coaching আমার মানু শৌ হতে গিয়া অ্যাডমিশন দিতে একটা কনসেপ্ট, বাহ, বাহ। কতি? 1.5 লাখ, 2 লাখ 10 হাজার টাকা এন্ট্রান্স ওটা। শৌগর মোল্লারদহ মসজিদ পর্যন্ত, শৌগর ব্রেইন মধ্যে চিন্তা নাই, হুত্তুমে করে পাকরে, হুত্তুমে পাকরে, এনভায়রনমেন্ট মধ্যে চানা লাগে নাই। 2 লাখ 10 হাজার টাকা দিয়ে অ্যাডমিশন দিলা, শৌগর ক্লাসেও না যারগা। What is physics? He doesn't know. What is chemistry? ওটার মাঝে প্রত্যেকটা লেভেল দিতে, হাবিতা বাইক আছে, ওনার বাইক নিয়ে বাইক আনতে তারাই তা। বাপকে, ওই মেট্রিকে ফার্স্ট ডিভিশন, 6 হাজার পাস হলো না, 4 হাজার পাস হলো না, ল্যান্ড বেশি বাইক আনলো যায়। We guardians are the culprit. Ask yourself, we are showing the finger to others, but three fingers come inside me. Me ফেরা হইল, মি ফেরা হইল, প্লিজ। অন্য সমাজের মতো আমার সমাজ তল নাগই। Educationally, we are very, very talented. The problem is that ego problem. Submissive নাগই। ও, মানু হুগা ইয়া ডাঙর ডাঙর লেকচার মারে। এরে খানি পারা পিছে দিয়ে কিন্তু। মোর পিঠে দিয়া মানু হুগা ডাঙর ডাঙর লেকচার মারিয়া গেলগা, দুই পয়সা হান কামার। মি গাড়ি হান লইলু পেয়ে আরম্ভ। জিতিয়ে যেবাকা গাড়ি হান লইল, মি এত হারৌ হইলু। জিতিয়ে আপু। আরে, আগর সাকসেসে, why we are feeling jealous, right? Why you are pulling down to us? Someone is doing, we have to submit it, we have to support him. জিতিয়ে যেবাকা পিএইচডি করলো, এমফিল করলো, I feel proud. Silchar কলেজে এদিনে ছাত্ররে কিসাদে হব্বা করে রেজাল্ট করানি, কিসাদে করে আগে আমার এপিএসসি বারো ডাঙর ডাঙর পদবীর যেতা চাকরি আছে, উতাতে কিসাদে কম্পিটিশনে যানা, কিসাদে প্রিপারেশন করানি, এডুকেশন উহান হব্বা করে রেজাল্ট করানিকা বুলিয়া কিতা কিতা করানি লাগতই, এ বিষয়ে স্টুডেন্ট বারো গার্জিয়ানরে গাইড করানি অসিল। 100গর গজে স্টুডেন্টস এদিনে পুলদেছিলা। স্টুডেন্ট উতা নিয়ামপারা বুস্ট আপ অইয়া গেলাগা, তানুর উৎসাহ বাড়িল। এসাদে প্রত্যেক লয়াত লয়াত কার্যক্রম করানি থক বুলিয়া বিএমটিভি মনে করে। গ্রিন একাডেমির এ পদক্ষেপ এহানাত বিএমটিভি তারে নিয়ামপারা থাকাত জানার। বিএমটিভি আরাকউ আশা করে এসাদে প্রোগ্রাম লয়াত লয়াত আগেও গিরকগাছিয়ে করতাই বুলিয়া। সিআইএসএফে 429হান পোস্ট খুলেছে, যেহানাত কোয়ালিফিকেশন লাগেরতাই 10+2, নিয়ামপারা পদে নেনা অরগা। লাস্ট ডেটহান ইলতাই 22 ফেব্রুয়ারি 2019 ইংরেজি, যেহানাত সিআইএসএফর অফিসিয়াল ওয়েবসাইটগো যেগো আছে, ওগত গিয়া অ্যাপ্লাই করে পারতাঙাইগা। Higher secondary pass যেগি আছি, 18ত্ত 25 বছরের ভিতরে তানু অ্যাপ্লাই করে পারতারাগা। এইজ রিল্যাক্সেশন দেনা অইতই। আমার সমাজর যেতা নিঙল শৌ মুনি শৌ আছি, তানুর কা বুলিয়া এ হব্বা সুযোগ এহান। এবাকার কাই যিগা সিআইএসএফর অফিসিয়াল ওয়েবসাইটগো যেগো আছে, www.cisfrectt.in এ গিয়া অ্যাপ্লাই করিগা। অ্যাপ্লিকেশন ফিস 100 টাকা লাগে, যেগো 22 তারিখর ভিতরে ফেব্রুয়ারি অ্যাপ্লাই করে পারতারা। বিএসএফে 1763হান পোস্ট খুলেছে কনস্টেবল পদে, নিয়ামপারা ডিপার্টমেন্ট ওয়াইজ এতা নিতারাগা। বিএসএফর অফিসিয়াল ওয়েবসাইটে bsf.nic.in এ গিয়া অ্যাপ্লাই করে পারতারাগা 18ত্ত 25 বছরের ভিতরে, যেহানাত কোয়ালিফিকেশন লাগেরতাই ম্যাট্রিকুলেশন। প্রত্যেক ট্রেডর তানুর তানুর পার্টিকুলার এক্সপিরিয়েন্স মাগেছি, এক্সপিরিয়েন্স নেইলেও করে পারতারা, এক্সপিরিয়েন্স থাইলে হবা। আজিয়ার কাই অফিসিয়াল ওয়েবসাইটে গিয়া যোগাযোগ করিগা। 25 ফেব্রুয়ারির আগে হয়তো অ্যাপ্লাইহান করানি ইয়া করে। হাব্বিরে অনুরোধ করিয়ার আমার যেতা নিঙল শৌ বা মুনি শৌ যেতা আছি, যেতাই চাকরি মুনিতারা যিগা, কিয়া বুল্লে আজিকালি নিঙল শৌরও এ হব্বা সুযোগ এহান আহেসেতা, নিয়ামপারা লয়াত্ত নিঙল শৌ এসাদে বিএসএফে, সিআরপিএফে গিয়া জয়েন করতারাগা, হাব্বিও যাহাতে তরা করে জয়েন করিগা, অ্যাপ্লাই করিগা, অ্যাপ্লাই করিয়া কম্পিট করি, জিঙিয়া হাব্বিও চাকরি পেই। আমি বিএমটিভির উদ্দেশ্যহান ইলতাই এ চাকরির পৌ উতা আনিয়া আমার সমাজত্ত আরাকউ বেকারত্ব সমস্যা দূর অনা, নুয়া নুয়া শৌয়ে চাকরি পানা। গিরিগিথানি, বিএমটিভিয়ে 2019-এ ফিল্ম ফেস্টিভ্যাল আহান করানি যারগা, যে ফিল্ম ফেস্টিভ্যালহান ইলতাই শর্ট ফিল্মর গজে। শর্ট ফিল্ম এহান কিহান, 5 মিনিটেত্ত 15 মিনিটর ভিতরে শর্ট ফিল্ম আহান থানা লাগতই। যেহান, এহান জরুরি নাগই যে হব্বা হব্বা ডাঙর ডাঙর দামি দামি ক্যামেরার দরকার, DSLR, digital camera, SLR বা হব্বা মোবাইল যেতা আছে, যেতা ক্যামেরা কোয়ালিটি হব্বা, উতালেও হব্বা করে করানি ইয়া করে। এহানর লাস্ট ডেটহান ইলতাই 30 এপ্রিল 2019-র ইংরেজির আগে আমার বিএমটিভির অফিসে আয়া সিডি বা ফ্লপি বা ডিস্ক বুলি যেতাও বালা বা মেমোরি কার্ড আয়া জমা দেনা লাগতই। এডিটিং করতে online media partner BMTV বুলিয়া যেসাদেও লেখানি লাগতই। 30 এপ্রিলর আগে জমানির পিছেদে আমার যেতা ফিল্ম ফেস্টিভ্যালহান আইতই, উহানাত এতা জিনিস হাব্বি শো অইতই, শো অনার পিছেদে যেগো বেস্ট অইতই, 1, 2 অ্যান্ড 3 তানুরে পুরস্কারও দেনা অইতই। হাব্বিরে রিকোয়েস্ট করিয়ার এ নিউজ এহান হাব্বিরে শেয়ার করে দিক। বিএমটিভির এই ইউটিউব চ্যানেলগো সাবস্ক্রাইব কিসাদে করানি নিয়ামপারা মানু হার নাপাসি, ইমেইল নিয়ামপারা মানুরতা নেই, যার দরুন হাব্বিরে ইমেইল হংকরানি কিসাদে উহান হিকা দিক, সাবস্ক্রাইব কিসাদে করানিহানও হিকা দিক। হবা পেইলে কমেন্টে আমারে বাগে কিসাদে লাগিলতা। আমি বারো সেংকরে নুয়া নিউজ আহানলো দেহা করতাঙাই। নমস্কার। মি বাবলি সিনহা, হাবিরাংতো হমাকাত করিয়া বিদায় চাউরি, বারো সেংকরে নুয়া নিউজ আহানলো দেহা করতৌ।